హలో హాయ్ గైస్, నేను మీ నవీన్ గేమింగ్. వీడియో చూసేవాళ్ళు లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయండి. అలాగే కామెంట్ సెక్షన్లో కామెంట్ తెలియచేయండి. నవీన్ ఇక్కడ వచ్చి ఏం చేస్తున్నావు? మన ఫ్రెండ్స్ అక్కడ అందరూ నవ్వుతూ నవ్విస్తూ అందరూ హ్యాపీగా ఉన్నారు. మీరు ప్రతి ఒక్కరూ నవ్వుతూ ఉన్నారు, కానీ నా బాధ ఎవరితో చెప్పుకోను. నా బాధ ఎవరితో చెప్పుకోగలను చెప్పు? నిన్నే నమ్మి చేశానే నేరం, కళ్ళే తెరిచి వెలుతున్నా. మచ్చ, నీకు తెలియదా? గడిచిపోయిన 6 నెలల క్రితం ఏమైందో ఇక్కడ నీకు తెలిసి కూడా ఎలా అడుగుతున్నావు నువ్వు ఇలా? అరే మచ్చ, గడిచిపోయిన కాలం ఆడిన మాటలు ఎప్పటికీ తిరిగి రాదు. అలాగే నీ ప్రేమ కూడా ఒక గతం అని మర్చిపోవాల్సిందే. మరిచిపోవడం ఎలా? మరుపు అనేది రానప్పుడు మరిచిపోయేది ఎలా? ఆ రోజు తను చెప్పిన మాటలు